আমারে একদিন সালাম দিয়া কইলো, "আমি এক মিয়া সাবরে পাইছলাম, আমার বাজির জিয়ারত করাইছি।" বুলে, "বালা রে ভাই, তা তো।" আমি মনে মনে কইলাম, "ই কথা কয় কেনে?" মনো কয় মিয়া সাবে পয়সা খুজিছইন, এর লাগি কয়। দোয়া করিয়া তানে জিগাইলাম, "মিয়া সাব, একটা জিগাইতাম।" বুলে, "কিতা?" বুলে, "অউ আপনে আমার বাজির বায়দি ফিরিলায়, ফিরিয়া পড়াশুনা করলায়, বাজিরে কিতা কইলায়? আর দোয়া কইতে পশ্চিমেদি ফিরিয়া আল্লারে কিতা কইলায়, থুড়া কও না।" বুলে, "হেক বেটা, আম মানুষ তুই অততা মাতস কি? ইগু আর কসান অগু আম নি? হ্যাঁ? ইগু আম না। ও হাব্বইটা আম, কাঁঠাল, যত জাত ফল আছে সারা।" অউ কইবা জিয়ারতো যাও, হনো জিয়ারত করলায়, করিয়া পশ্চিমেদি দোয়া করিও। কেনে? বুলে, পশ্চিমেদি আল্লার ঘর, দোয়া করলে কবুল অয়। আসরর সময় আল্লার ঘর কিতা পুবেদি আই অয় নি? মাতো না। হজরত আলীয়ে হজরত আব্বাসরে ধরিয়া আতো চুমা লইছইন আর পাওত চুমা লইছইন। "ওবা, তুমি যুদি কও পারে না, তে মাত কানো যার কুন্তা আন্দাজ পারায় নি? মাত কানো গিয়া আছের কুন্তা আন্দাজ পারায় নি?" বেকা হকে কইন আর কুন্তা পারইন না। কইবা তে ইতা বেকা অইযায়, সইজদা অইযায়। আল নূর ইসলামিক টিভি, আহলে সুন্নাত ওয়াল জামাতের মুক্তির পথ। ই কুলহু আল্লাহ, খালি আমি আল্লার নবীরে শরিক করছি, আর কেউ না, খালি হিঙ্গাইর কুড়ি সাব, মুসলা হুকুনো। মনো রাখিও, কুনু অলি আল্লার জিয়ারতো গেলে, অনো বইয়া তান লাগি দোয়া করতে, বাকি যেগুরে, ইগুরে আর না, ইগু তসউফর কিতাবো লেখছে। তসউফর কিতাবো লেখছে। তসউফর কিতাব একটা, আর শরীয়তর কিতাব অইলো আরোকটা। শরীয়তর কিতাব অইয়া থাকলো আপনার কুরবানি দিতা জানোয়ারডে, নায় নি? কুরবানি আমরা জানোয়ারডে দেই না নি? গরু অউক, মহিষ অউক, ভেড়া অউক, যেতা অউক। আর তসউফর কিতাব অইলো না, তুমার নফসগুরে কুরবানি দিতায়। বুলে, "নফসরে কুরবানি কিলা দিমু?" বুলে, "زنگ دل از صیقل لا پاک کن، سینہ با تیغ محبت چاک کن۔" মৌলানা রুমি রহমতুল্লাহি তাআলা আলাইহি ফরমান যে দিলর যে জঙ্গার আছে, অগুরে লা ইলাহার লা দিয়া তুমি পরিষ্কার করিলাও মারতে মারতে। আর সিনা যেগু আছে, ইগু আল্লার মহব্বত দিয়া তুমি ফারি ফালাই দেও, তেউ গিয়া তুমার কাম অইবো। হ্যাঁ, খালি এমনে ইল্লাল্লাহ, ইল্লাল্লাহ করলে কাম অইতো নায়, মুখে বুকে সারায় কওয়া লাগবো। তো এই যে আপনার সিনা যেগু আছে, এই সিনারে আপনে চাক করি দিতায়, ফাড়ি লাইতায়, কাটি লাইতায়, মহব্বতর চাক্কু দিয়া। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামরে আল্লায় সব সময় রাখছে লগে। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইন যে, যে জাগার মাঝে আমার জিকির অইয়া থাকে, "إذا ذكرت ذكرت معي", ইগু হাদিসে কুদসি। যে সময় আমার জিকির অইবো, তুমারও জিকির অইবো, ও আল্লার নবী। আজানো অউক, একামতো অউক, যতখানো অউক, সবখানো নবীর নাম আইবো। একটা জাগার মাঝে নবীর নাম আইতো নায়, তার নাম অইয়া থাকলো জবো। জবো যেন জানোয়ারটা করা অইয়া থাকে, ই জাগার মাঝে কিতা অয় না, নবীর নাম আয় না, বিসমিল্লাহি আল্লাহু আকবার ছাড়া আর কুন্তা কইনি আমরা? না, ইনো আল্লার নবীর নাম নাই। এর লাগিয়া দেখবা যে জাগার মাঝে ইমানরে জবো করা অয়, ই জাগাত নবীর নাম নাই। নারায়ে রিসালত কইয়া হারলে আর বার অইতো না। নারায়ে রিসালত কইয়া হারলে রসুল্লার নাম আর সিধা করি বার অইতো নায়, কারণ ইনো ইমান জবো অইতো। জানোয়ার জবো করতে আল্লায় নবীর নামরে রাখছইন না লগে। এখন যখন ইমান জবো অইতো আর ইনো আর নবীর নাম দিয়া কিতা অইতো? তো যাউক, এই মুসলা জানা রাখিও, যেনো যাইবায়, যে সাবর ধারো যাইবা, গিয়া জিয়ারত করবায়, করার বাদে জানা রাখিও, আপনারা কিতা করিও, অউ জাগার মাঝে খালি এন সম্বন্ধে কইও, অইন্য কেউররে আর শরিক করিও না। আর নবী তো প্রশ্নও নাই, তাইন তো সব জাগাত আছইন। নবী তো সব জাগাত আছইন, ইনো কুনু মাতুয়াল নাই। নকশবন্দিয়া মুজাদ্দিদিয়া তরিকার মাঝে সব থাকি বেশি অইলো আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাবন্দি। নবীর যুদি তুমি পাবন্দি করি থাকো, তে তুমি জানা রাখিও, কিতা অইয়া থাকবো, তুমিতাইন কামিয়াব অইবায়। আর নবীর পাবন্দি না অইলে কামিয়াব অইতায় না। যত দুনিয়ার তরিকা অকল আছে, সারা তরিকা অকলে গিয়া পায় হজরত আলী রাদিয়াল্লাহু তাআলা আনহুরে নানি। হজরত আলী বাদে আইছইন নানি, বাকি এরা সবে গিয়া আলীরে পায়। আর একমাত্র নকশবন্দিয়া মুজাদ্দিদিয়া তরিকায় পায় গিয়া কারে? হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে। জানা রাখিও, আবু বকর সিদ্দিকরে পায়, নকশবন্দিয়া মুজাদ্দিদিয়া আর কেউ পায় না। জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, কিয়ামতর দিন আল্লাহ পাক পরওয়ারদিগারে আলমে সবর হিসাব লইবা, যত আছইন সবর হিসাব লইবা, কিন্তু হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর হিসাব অইতো নায়। অউ এর নাম অইয়া থাকলো হজরত আবু বকর। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে পাওর যে টকনু আছে, এর নিচে তুমরা কাপড় ফিন্দিও না, ইগু ফিন্দা নাজাইজ। কিন্তু হজরত আবু বকররে কইছইন, "আবু বকর, তুমি ফিন্দিও, তুমার লাগি নাজাইজ নায়, তুমার লাগি নাজাইজ নায়।" হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, অউ সাহাবী, যে সাহাবীরে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার কারণে আল্লাহ পাক পরওয়ারদিগারে আলমে তানে রাজি করাইছইন। "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" ইনো আবু বকর, "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুরাদ ইনো, "ওয়ালাসাউফা ইয়ারদা", অউ জাগাত মুরাদ অইয়া থাকলো আবু বকর। তে "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা", আবু বকর, অনো নিয়া আল্লার হাবিবে ফরমাইন, "ইজান লা আরদা কাত্তু ওয়া ওয়াহিদুম মিন উম্মতি ফিন্নার।" আমি আল্লার উপরে রাজি অইতাম নায় যত সময় পর্যন্ত আল্লায় আমার এক উম্মতরেও দুজখো রাখি দিবা। ইলা কওয়ার হিম্মত কুনু অলির নাই, কুনু নবীর নাই, কুনু বেটার নাই। কইলে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আছে। আল্লার নবীরে আল্লায় কইছইন, "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" আর হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কইছইন, "ওয়ালাসাউফা ইয়ারদা।" এর লাগিয়া আপনার কিতাবর মধ্যে আনছইন ইমাম মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহির উস্তাদ অইয়া থাকলা, তাইন লেখছইন আল ফতোয়াল হাদিসিয়া, অউ কিতাবর মধ্যে ইমাম ইবনে হজর হাইতমিল মক্কি রহমতুল্লাহি তাআলা আলাইহি আনছইন। ইনতাইন অইলা দুইজন, একজন অইলা ইমাম ইবনে হজর হাইতমিল মক্কি, আর একজন অইয়া থাকলা ইমাম ইবনে হজর আসকলানি, দুইজন। অউ হাইতমি মক্কি রহমতুল্লাহি তাআলা আলাইহি আনছইন, মানুষে আল্লাহ পাক পরওয়ারদিগারে আলমরে দেখবা, সারা মানষে মিলিয়া দেখবা, কুনু মুনাফিকে দেখতো নায়, কুনু মুশরিকে দেখতো নায়, খালি মুমিন অকলে দেখবা, সারায় মিলিয়া একবার। আর হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে একলা একবার দেখবা। বুঝ পারায়নি? অউ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুত গিয়া নকশবন্দিয়া মুজাদ্দিদিয়া তরিকা যেখান আছে, ইখান গিয়া লাগে। আমি সিলসিলা অগু পড়ি, আপনারা হুনিও। বহক্কে সৈয়্যিদে আলম মোহাম্মদ আশরাফে ইনসাফ, ব সিদ্দিক আফজল উম্মত, ব ইয়ার দিগর আসলমা, ব কাসিমপুর সিদ্দিক, ব জাফর পাড়ায়ে হায়দর, ব সুলতান বায়েজিদ হাদি ওয়া আবুল হাসান রাহবার, ব খাজা আবু আলী গৌসে দরা ইউসুফ মাসুদ, ব আব্দুল খালিক মুর্শিদ, ব খাজা আরিফ মাহমুদ, আলী ও খাজা বাবা পাসকুলালা সৈয়দ হক বিন বাহাউদ্দিন শাহ মুশকিল কুশা খাজা আলাউদ্দিন, বহক্কে খাজা ইয়াকুব উবাইদুল্লাহ শাহ আরার, ব খাজা জাহিদ দরবেশ হজরত খাজেগি হুশিয়ার, ব খাজা বাকি বিল্লাহ বে আহমদ মুর্শিদ আলম, ব মাসুম ব সৈফুদ্দিন শাহ নূরে মুহাম্মদ আম, ব মজহরে জানে জানা বে কুতবে আসরে আব্দুল্লাহ জনাবে বু সঈদ হজরত আহমদ সঈদ আগা, আজাপস মুর্শিদ ওয়া হাজি ওয়া হাফিজ আকমল ওয়াকিল ওয়ালি রাবা নবী জুম تا نام شود کامل۔ چولہ ثانی شده رشد علی خواهم رقم کردم، به نظم شجره نام پاک علی مداری جزم۔ بآخر آمد ابراهیم خواه به شوکت و صولت، جهان را تازگی بخشید دلها را عجب نشوت۔ شما نایب رسول و وارث کامله، شاه مولانا ایوب علی مرشد ما ناقصه۔ الهی بر جمله بزرگان خیر خوبی‌ها، بده ما را تو در دنیا هم در برزخ عقبا۔ তে হিঙ্গাইরগুড়ি সাব রহমতুল্লাহি তাআলা আলাইহির মুর্শিদ অইয়া থাকলা আব্দুন নূর সাব, তানে নূর আলী সাব কইন। তো মূল নাম অইলো তান আব্দুন নূর সাব। আব্দুন নূর সাব রহমতুল্লাহি তাআলা আলাইহির পীর ও মুর্শিদর নাম অইলো আব্দুর রহমান সাব। অন থাকি আইয়া আপনার এক নকশবন্দিয়া মুজাদ্দিদিয়া শেখ আলগা আলগা এর লাগি আইয়া গিয়া জাগায় জাগায় গিয়া ছিতরিছে। কথা বুঝছইন নি? বহক্কে সৈয়দে আলম মোহাম্মদ আশরাফে ইনসা, বসিদ্দিক আফজল উম্মত, বয়ার দিগর সালমা। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু, হযরত জাফর সাদিক রাদিয়াল্লাহু তাআলা আনহু, অলা টানি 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 আইছে, আইয়া হিঙ্গাইরগুড়ি সাবও আইয়া আজিছে। খেয়াল রাখিও, একটা জিঞ্জিরর যদি একটা কড়া থুড়া নরম অয়, অসুবিধা অইবো নি? জি না, জিঙ্গুর হবাদি লাগাইল আছে, টান দিলে হগে লইলাইবো। এর লাগি আমরার লাখান মানুষ দুই একজন যদি আমরা জয়ীফ অইয়া থাকি, কমজোর অইয়া থাকি, আমরার বুজুর্গ অকল যারা আছলা, ইতা আপনার কিতা আছলা, বড় কামিল অকল আছলা। তো যাউক, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বড় খাস মায়ার মানুষ আছলা। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওফাতর বাদে আল্লার হাবিবরে চুমা দিছইন, আল্লার হাবিবরে চুমা দিছইন। এর লাগিয়া যদি কুনু মইয়িতরে কুনু মানুষে চুমা দেওয়া থাকে, তে কিতা অইবো? করে দি করি। কুনু মানুষে কুনু মইয়িতরে যদি জিন্দায় চুমা দিয়া থাকে, জিন্দায় চুমা দিয়া থাকে, তে দেওয়া জায়েজ আছে। আল্লার হাবিবরে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে চুমা দিছইন। চুমা কইতে মনো অইছে আমরার ফাত ধরি চুমা লওয়া, এর মাঝে একটা আছইন কইন ইতা পারে না। আদাবুল মুফরাদ কিতাব বার করিয়া চাইও, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহির লেখা, অনর মাঝে আনছইন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু সাহাবী নায় নি? জি অয়। এন চাচা হযরত আব্বাস নায় নি? হযরত আলীয়ে হযরত আব্বাসরে ধরিয়া আতো চুমা লইছইন আর ফাওত চুমা লইছইন। ওবা, তুমি যুদি কও পারে না, তে মাত কানো যার কুন্তা আন্দাজ পারায় নি? মাত কানো গিয়া আজের কুন্তা আন্দাজ পারায় নি? বেকা হকে কইন আর কুন্তা পারইন না। কইবা তে ইতা বেকা অইযায়, সইজদা অইযায়। ওবা, সইজদা বার করিয়া চাইও। আপনার তফসিরে বয়জাভির মাঝে আনছইন, ওয়াদউল জুবহাতে আলাল আরদে বেকসদিল ইবাদতে। ইবাদতর নিয়তে জমিনর মাঝে নিয়া অউ ইয়রে, কপালরে নিয়া লাগানির নাম অইলো আপনার সইজদা। ই যে যেগু চুমা দেওয়াত যাইন, ফাওত ধরিয়া কদম বুসি করইন, ইগু ইলা অইন নি, বেকা অইন, অতা না নি? এরে কিছু মাতো না, আমার মাত বুঝ পারায় না। কয়, আমার ইতা বুঝ পারায় না। তো কিছু হুঁ হা কইও। অয়, তে তো বুঝ পাইতা না, আমি এক মরা, তুমি যেন মরা আইয়া বইছো, কিতা করতায়? তো যাউক, তে অউ যেন এক দলিল দেইন, তুমাতানরে কইয়ার বার করিয়া চাইও, ইনসানুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনু বুরহানুদ্দিন হলবি আল মুলাক্কাব বিনুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হুনাইনর যুদ্ধর মাঝে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সোয়ারিত বুয়াত আছলা, তান কদম মোবারক অলা আছলো আপনার জিওর মাঝে, রেকাবর মাঝে, হ্যাঁ, সোয়ারিত বইলে অলা থইন না নি ফাও। অউ সময় একজনে উঠিয়া কইছইন, "ইয়া রাসূলুল্লাহ, হনু আবু সুফিয়ান আইতরা।" কইতেউ আবু সুফিয়ান রাদিয়াল্লাহু তাআলা আনহু আইছইন, আইয়া আল্লার হাবিবরে অলা ধরিয়া চুমা দিছইন। চুমা দিতে সময় বেকা অওয়া লাগছে না নি? মাতো না। তান ফাও তো উফরে, কদম মোবারক উফরে আছলো নায় নি? ওবা, আনা জানিয়া খালি মসলা দিও না। মসলা আনা জানিয়া দিও না, মসলা কিছু জানিয়া দিও। মানুষ গুমরা করার তুমার কুনু অধিকার নাই। তো যাউক, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, অউ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু পর্যন্ত গিয়া লাগে নকশবন্দিয়া মুজাদ্দিদিয়া তরিকা। আর বাকি যত তরিকা অকল আছে, ইতা লাগে গিয়া হযরত আলী কাররামাল্লাহু ওয়াজহাহু। তানে কাররামাল্লাহু ওয়াজহাহু কইন কেনে? হাবুই কিতা? সব আছইন রাদিয়াল্লাহু তাআলা আনহু, আর তানে কাররামাল্লাহু ওয়াজহাহু কইন কেনে? বুলে, আলীর মার নাম আছলো ফাতিমা। অউ ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, তাইনও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আছলা। কুনু দিন হযরত ফাতিমা আলীর মায় কুনু দিন কুনু বুতরে সইজদা করছইন না, হযরত আলীরে পেটো লইয়া। এর লাগিয়া হযরত আলীরে কইন কাররামাল্লাহু ওয়াজহাহু। আলীর মূল নাম অইয়া থাকলো হায়দর, তান মায় রাখছইন। হায়দরর অর্থ অইয়া থাকলো বাঘ। আলী রাদিয়াল্লাহু তাআলা আনহুর খাসলত আছলো, মানুষ পাইলেউ খালি জাপটাইতা, মুখ উকিতা জাপটাইয়া খাইলাইতা। আল্লাহর হাবিবে খবর পাইছইন, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু পয়দা অইছইন। তাইন গেছইন, গিয়া কইছইন, "আমার টাইন দেও।" বুলে, "ইয়া রাসূলুল্লাহ, লইন না জানি, আমার ই ফুয়ায় মুখ উক মানষর হাব্বইতা জাপটাইয়া খাইয়া ফালাই দেইন।" আল্লাহর হাবিবে উরো লইছইন, লইয়া কইছইন, "নেও।" আর কুনুদিন আলীয়ে মানুষ জাপটাইছইন না। অউ এর লাগি হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর নাম যে হায়দর আছলো, লাকাদ সাম্মাতনি উম্মি হায়দরা। হযরত আলীয়ে কইছইন, "আমার মাইয়ে আমার নাম রাখলা হায়দর, আর নবীয়ে নিয়া বাদে নিয়া লাগাইয়া নিয়া আমার নাম লাগাইছইন আলী।" তো যাউক, আমি কয়টা কথা আপনারার সামনে কইতাম চাইয়ার রে, হুনো, আইজু আইছি, নাই আইজ ফাম গেছলো গিয়া। অয়, অউ একবারে কাম শেষ অইগেছলো, আইজ আর আইতাম পারলাম না অনে। যে সময় ইয়ত আইছি, আওয়ার বাদে তো কোভিডর তো আমার সার্টিফিকেট আছে, আরো কিতা সার্টিফিকেট আইয়া লইগিয়া কইলে, ইয়া আল্লাহ, গজব অইগেছে। ইগু পাইতাম কানো? গাড়িআলা গেছে গিয়া অখান ঘুরাইলাম, ঘুরাইয়া আনলাম, আনিয়া এক জাগাত গেলাম, তে ই বেটায় আমারে অবশ্য ঢুকাইছে না, আমার বাকি লগে আমার দুইজন তার মুখেদি ঢুকাইয়া চাইছে। অমন সময় একজনে আমারে জিগাইলা, "আপনে কিতা লাগি করিমগঞ্জ?" বুলে, "রে ভাই, যাইতাম আছলো বাংলাদেশ, আর না বাড়ি যাই আর কি।" বুলে, "কেনে?" বুলে, "হি বেটায় কইছে 3টা পর্যন্ত অইলে পাস দিবো, আর নায় না। আর আমার তো ই যে অবস্থা ধরছে, 2:30টা বাজিয়া হারছে, আর পাস পাওয়ার সম্ভাবনা নাই, আর যাইতে যাইতে 3টা বাজি যাইবো।" অমন সময় একজন মানষে আরো একজন মানষর কথা কইলো, "আপনার তো অমুকর লগে বড় খাতির।" বুলে, "তেউ?" বুলে, "এইন ফোন করি কইলেউ অইযিবো।" বুলে, "তে তুমি আমারে নম্বর দেও।" অউ নাম্বার দিছইন, ফোন করিয়া কইছে, "ওবা, আমি অলা ঠেকি চুলিয়া লাইতা কি জাত মাত, আমি আইয়ার।" অউ এইন আইয়া, অউ অগু এক্সপিডাইট করছইন, দৌড়ে দৌড়ে অগু করছইন। করিয়া আনলে আমি কইছি, "দেও তে 3টার ভিতরে দিলাও, না আর অইতো নায়।" বুলে, "ইতা কিতা কইন?" ফোন করিয়া কইছে, "অমুক আইছলা নি আপনারার ইনো?" বুলে, "অয়।" বুলে, "তান অগু যে কুনু মতে পার করিয়া দেইন জানি।" হ্যাঁ, আচ্ছা, আচ্ছা। অউ 3:30টাত পার করছে, আর আগে হি বেটায় মানেও না। 3টার বাদে কইছে, "অইতো না।" ইতা কিতা লাগি? অউ পীরর ফিরাকি, অউ বেটার ফিরাকি। আপনারা বিশ্বাস করইন, মানু মরার বাদেও দোয়া করতা পারইন, ইতা আপনারার একিন আছে নি? অউ তো আমরা করি, এর লাগি একিন আছে। আমরা চলে নূহ আলাইহিস সালাতু ওয়াস সালামর জমানাত যে প্লাবন আইছলো, ই প্লাবনে সমস্ত পৃথিবী আপনার ভাসাইয়া লইয়া গেছে কি নায়নি? আমরার বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালামর কবর ডরাইয়া লইয়া গেছে গিয়া। অউ সময় হযরত খিজির আলাইহিস সালামের মূল নাম অইলো বালিয়া ইবনে মালকান। বালিয়া ইবনে মালকান, এইন নবী না ওলি অগু লইয়া ইখতিলাফ, ওয়াল আসহু আন্নাহু নবিয়্যুন, সহি মজহব অইয়া থাকলো তাইন নবী, কারণ তাইন যে হউ মানু মারছইন, ইতা করছইন, ইতা করছইন, তাইন কইছইন, "ওয়া মা ফাআলতুহু মিন আমরি", আমি আমার দ্বারা ইতা করছি না, একজনে করাইলো আইছে। হ্যাঁ, তে এইন অইলা নবী, ইগু সহি কওল। বার করিয়া চাইও, উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। অউ হযরত খিজির আলাইহিস সালাতু ওয়াস সালামে আল্লাহর, আমরার সবর বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালামর যে লাশ উপরে উঠি গেছলো, অউ লাশরে আবার কবর করছইন, কবর করিয়া অউ লাশরে আবার তাইন গাড়িছইন, আবার তাইন দফন করছইন। অউ হযরত আদমে দোয়া করছলা, "আল্লাহ জানি তুমারে কিয়ামত পর্যন্ত বাকি রাখে।" অউ দোয়ায় গিয়া হযরত খিজির আলাইহিস সালাতু ওয়াস সালাম কিয়ামত পর্যন্ত বাকি রইবা। তে রিসালার মাত নায়, বুখারী শরীফর শরা, হানফি মজহবর উপরে কুনু উচ্চস্তরর শরা আইজ পর্যন্ত নাই, যেখানর নাম অইলো উমদাতুল কারি শারহু সহিহ বুখারী। অউ কিতাবর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো অলি আল্লাহ অকল যুদি আপনার কবরো জিন্দা থাকইন না, তে আর উপায় আছে নি কও চাইন? অলি আল্লাহ অকলে যুদি কবরো জিন্দা থাকইন না, আর কুন্তা করিতা পারইন না, তে কুনু উপায় আছে নি? আমরার তো আর উপায় গতি রইবো না। এক গুরু কইবা মরি গেছে, বেটার কুনু কাম নাই, ইগু আমরাও স্বীকার করি, মরদুদ মরি গেলে তার কুন্তা নাই, আছে নি? মরদুদর কুন্তা নাই, মর গিয়া মরদুদ না ফাতেহা না দুরুদ, ইগুর আর কুন্তা নাই। হ্যাঁ, হাব্বুন নসিম, হাব্বুন নসিম কিতাবর নাম। আশরাফ আলী থানবীর লেখা, অখান বার করিয়া চাইও। বলখর এক তাজির আছলা, বলখর এক ব্যবসায়ী আছলা, এন ফুয়া আছলা তিনজন। তাইন মরার বাদে সারা মাল সামান বাটিয়া দিলাইছইন। রইছে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুল মোবারক তিন গেছা। তিন গেছা রওয়ার বাদে অউ তিনো ভাইয়ে এক গেছা নিছইন, দুই গেছা, তিন গেছা নায়, দুই গেছা। এক ভাই উফরি গেছইন, আরক ভাইয়ে কইছইন, "আমারে এগুন দিলাও।" বুলে, "না, কাটিয়া বাটিমু, একলা দিতাম নায়।" বুলে, "আচ্ছা।" অউ কাটাত লাগতে হুরু ভাইয়ে কইছইন, "দোয়াই আল্লাহর, আল্লাহর নবীর চুলর মোবারকর উপরে কুন্তা লাগাইও না, তুমিতাইন নেও গিয়া। তুমিতাইন নেও গিয়া, কুনু বাধা নাই।" বুলে, "না, তুমি নেও গিয়া, তুমার সম্পত্তি সারা দিলাও।" বুলে, "সব নেও।" খিয়াল করিও মাত। অওয়ার বাদেউ তো সারা সম্পত্তি লইয়া গেছইন গিয়া। নিয়া আপনার শেষ অইগেছে। কয়দিন বাদে বড় ভাই মারা গেছইন, এর বাদে হুরু ভাই মারা গেছইন। মারা যাওয়ার বাদে একদিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একজন মানুষরে খাবে দেখাইলা, বুলে, "ও বা, অউ কবরর অনো যাইও, কুনু অসুবিধা অয় তে হনো গিয়া দোয়া করিও, দোয়া করলে তুমার তান মকসুদ হাসিল অইবো।" খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি অউ ঘটনারে আনছইন। আর আশরাফ আলী থানবী সাবরে যে গুরুয়ে মানো, তাইন তাইনও হাব্বুন নসিম কিতাবর মাঝে অউ ঘটনারে আনছইন। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমার ভাই অকল, এখন পাইলায়নি অলি আল্লাহ অকলর কবরো গিয়া? এখন দেখা যায় যে গুরু অলি আল্লাহ অকলর উছিলা ধরা মানো না, তাইন তাইন অউ কিতাব অখান বার করিয়া চাইও। আর যে ভাই অকলে তুমিতাইন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অইয়া তুমিতাইন কুনু জাতীয় ওসিলা মানো না, কুনু জাতীয় মউনত মানো না, ইস্তেমদাদ মানো না, তাইন তাইনও কিতাব বার করিয়া চাইও, পাইবায় লেখা আছে। আর যুদি কিতাব থাকে তো বার করিয়া চাইও, নসিমুর রিয়াজ ফি শারহে শিফায়ে কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনু মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ইজা তাহাইয়ারতুম ফিল উমুর ফাস্তাইনু বিআহলিল কুবুর।" যে সময় তুমরা কুনু কামর মাঝে একেবারে পরেশান অইযাও, অউ সময় তুমরা কিতা করিও, অলি অকলর কবরর বাসিন্দার ধার লইও ন, কবরর বাসিন্দার ধারো গিয়া চাইও। এ আল্লাহ ছাড়া কেউররে খুজা যায় না, এইন নু কইলা খুজিতা, নবীয়ে নু কইয়া দিলা খুজিতা। ইখান তো তুমাতার কিতাবো লেখা আছে, খাসাইসে কুবরাত আখেরাতে দেখছো না। হাব্বুন নসিম আশরাফ আলী সাবর লেখা, অনো তো তুমি তাইন পাইবা। সুতরাং এই যে জিনিস আছে, ইস্তেমদাদ যেগু আছে, সাহায্য ইস্তেআনত যেগু আছে, আর কিতা আছে আপনার, যে আমরা ওসিলা লওয়া যেগু আছে, অউ তো অগু দি পাইলায়। এরে হুনো, এরমুকর যুদ্ধর মাঝে হযরত খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু, যে ঘটনা ইগু যেগু কইয়ার ইগু অইলো শিফা বেতারিফে হুকুকে মুস্তাফা কিতাবর মধ্যে কাজী আবুল ফজল আয়াজ রহমতুল্লাহি তাআলা আলাইহি আনছইন। এই শিফা বেতারিফে হুকুকে মুস্তাফা কিতাবো আনছইন। এরমুকর যুদ্ধর মাঝে হযরত খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী আছলা, অউ সাহাবীর আন্ডারে যুদ্ধ শুরু অইছে। অউ সময় হযরত আবু উবাইদা ইবনুল জাররাহ আছইন। আবু উবাইদা ইবনুল জাররাহ সিপাহসালার আছলা। যুদ্ধ শুরু অইছে, অওয়ার বাদে কিতা অইছে, আখতা গিয়া দেখা গেছে হযরত খালিদ গিয়া হারি যাইতরা। হারি যাইতরা অইতো তান লগর এন তানরে কইছইন, "আমি ফাউরিয়া আমার টুপি ফালাইয়া আইছি বাড়িত, টুপির মাঝে আল্লার হবিবর চুল মোবারক আছে, অউ কারণে আল্লায় আমারে জিতায়, তুমি তাইন দৌড়ে যাও গিয়া অনো আনো।" কওয়ার বাদেউ হযরত আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু তাইন কিতা করছইন, সবরে অর্ডার দিছইন, "জলদি বারো।" হযরত খালিদ ইবনুল ওয়ালিদর অবস্থা খারাপ। ইখান হুনার বাদে খালিদ ইবনুল ওয়ালিদর বিবিয়ে হুনছইন, হুনিয়াও তাইন এক ঘুড়ার মাঝে উঠিছইন আর টুপি অগু লইছইন, লইয়া খুব খেছাইয়া গেছইন। যাইতে সময় আবু উবাইদা ইবনুল জাররায় ধরছইন, তানে পথো আগলিছইন, আগলিয়া কইছইন, "ও মর্দ, তুমি কিতার লাগিয়া আমরারে খেদারায়?" বুলে, "আমি হযরত খালিদ ইবনুল ওয়ালিদর বিবি উম্মে তামিম, উম্মে তামিম আমার নাম, আমি খালিদ ইবনুল ওয়ালিদর বিবি, আমি যাইয়ার আল্লার হবিবর মু মোবারক, অউ চুলর, অউ যে টুপির মাঝে আছলো, খালিদে ফালাইয়া আইছইন, অগু নিয়া তানে দিবার লাগি।" অউ কওয়ার বাদেউ দৌড়িয়া নিয়া সবে দিছইন। আর খালিদ ইবনুল ওয়ালিদে গিয়া আনলে অউ চুল অগু লাগাইছইন, মাথার মাঝে টুপি অগু দিছইন, দেবার বাদেউ যুদ্ধত তাইন জয় করছইন। অউ ইটা অইলো কিতাব চাইও, ইটা তুমাতার হেক্কার হেক্কার কিতাব নায়। ইখানর নাম অইলো শিফা বেতারিফে হুকুকে মুস্তাফা, কাজী আবুল ফজল আয়াজ রহমতুল্লাহি তাআলা আলাইহির লেখা। সাল্লাল্লাহু আলা মুহাম্মাদ। আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে একবার দুরূদ শরীফ পড়িলে 10 নেকি পাওয়া যায়। আলিম অকলে কইছইন, হুনছো নি? কইয়ার হুনছো নি? কেনে? অনো মুসলা একগু কইয়া দিলাই, শরহে শিফার মাঝে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, কুনু ব্যক্তিয়ে যদি শুক্রবারে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে 80 মর্তবা দুরূদ শরীফ পড়ে, তে পরওয়ারদিগারে আলমে তার 80 বছরর গুনারে মাফ করি দেইন। ইয়াদ রাখিও, ইটা মুসলা ইলা নায়। চারি মুলক যাইবা গিয়া বাংলাদেশ থাকি আর অনর আরকজন বারইয়া ঠেলা মারি হরাই লইবা, ইলা হিম্মত তুমাতার কুনু আলিমর নাই। ইখান জানা রাখি। এরলাগি অউ মজবুত কিতাবর দলিল দিলাম। তে এই যে আপনার যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে একবার দুরূদ শরীফ পড়িলে 10 নেকি পাওয়া যায়। কেনে? অলিদ ইবনে মুগিরা নামে এক মানুষ আছলো, ইগে খালি আল্লাহর নবীরে গালিতো মজনুন, মজনুনর অর্থ পাগল, খালি গালিয়াইতো। তার মনো বড় কষ্ট আইতো, বুলে, "ইতা করে কি, খালি আমারে গালিয়ায় কি?" অউ আল্লাহ পাক পরওয়ারদিগারে আলমর দুখ লাগলো, অউ আল্লাহ পাক পরওয়ারদিগারে আলমে আয়াত নাজিল করলা, "ওয়ালা তুতি কুল্লা হাল্লাফিম মাহিন।" هماز مشاء بنميم، عتل بعد ذلك زنيم، أن كان ذا مال وبنين। এই আয়াতর মাঝে আল্লায় তারে নয়টা গাইল গালিয়াইলা, মিছা কসম খারা, ইতা হিতা, লাস্টে গিয়া গালিলা জানিম, হারামির বাইচ্চা, জিনাখুরর ফুয়া। হে তো তার হাব্বুইটা ঠিক আছে, বুধবার তো আমি তো কিতা করি আর না করি, ইগু কিন্তু হি জানে না। অউ তলোয়ার লইছে, লইয়া তার মার গেছে গেছে, গিয়া কইছে, "মা, আইজ আমারে মোহাম্মদে গালিছইন।" হি মনো করছে রসুলরে গালিয়াইতরা। তাইন গালিয়াইছইন, আমি বুলে হারামির বাইচ্চা, তুমি কওয়া লাগবো আমি হাছাউ হারামির বাইচ্চা নি না, না একবারে তুমাই দিমু। মায় দেখছইন বাপ একেবারে বালা নায়। অউ কইছইন, "বাবা রে, তুই হুন বালা করি কইয়ার। তোর বাপ নাম হরদাসলা। তোর বাড়িতে গরু রাখাল বেটা রইতো, হগুর তরফা ফুয়া অইলে তুই।" বুলে, "ঠিক আছে, এরলাগি আমারে গালিছইন জানিম বা হারামির বাইচ্চা।" আল্লায় গালিছইন তারে নয়টা, হি গালি তো নবীরে একটা, 9 আর 1-এ কত? 10। অউ 10 মিলাইয়া আল্লার হাবিবে ফরমাইন, যে আমার উপরে একবার দুরূদ শরীফ পড়িবো, পরওয়ারদিগারে আলমে তার উপরে 10 বার রহমত নাজিল করবা। বুরহান ফি খাসাইসির রহমান, বুরহান ফি খাসাইসি হাবিবির রহমান, অউ কিতাবর মধ্যে ই ঘটনারে আনছইন। তো যাউক, আমরা ই জাগার মাঝে আইছি, এক অলি আল্লার শানো, এক অলি আল্লার লাগিয়া, ই কথা প্রমাণ অইগেছে, শেষ অইগেছে, আর কওয়ার কুনু প্রয়োজন নাই যে আমরা অলির আপনার ইয়ত যাই, রোজাত যাই, রোজাত গিয়া দোয়া করি, এরে এন কইবা, তে বাড়িত আল্লা নাই নি? হিনো থাকো না কেনে, হিনো যাবার কিতা? লবা, সমরকন্দ একবার মেঘ দেয় না, সারা মাইনষে মিলিয়া দোয়া করলা যে আল্লা মেঘ দে, মেঘ দিলো না। অউ কইলা, "চলো ইমাম বুখারী সাবর কবরর ধারো যাইতাম, গিয়া হনো গিয়া দোয়া করতাম।" হনো গেলা, গিয়া দোয়া করলা, করার বাদে 7 দিন অনবরত অনর্গল বৃষ্টি অইলো। কিতা বাড়িত আল্লা আছলা নায় নি? ইমাম বুখারীর রোজাত যাওয়া লাগলো কিতা লাগি? দেখা গেল বালা মানর অলি আল্লা অকলর রোজার ধারো গিয়া দোয়া করলে পরওয়ারদিগার আলমে দোয়ারে ফিরাইয়া দেয় না। এরলাগি আমরা যত অলি অকল আছইন, অলি অকলর রোজার ধারো যাই, আমরারে তুমি তাইন গালাগালি করিও না, বাদ গালিয়াইও না, হুনি তো এরে, হি বেটায় মানতো কিলা? তার অলি এগু আছইন নি? মাতো না। হি বুসা, কুন্তা নাই। অউ হি উবাইতো পারের না ইনো। অউ এরলাগি কইছে, আর তুমরাও যাইও না। তারও জানো ধরি লইছে, অউ কর তুমরাও যাইও না, তার নাই এরলাগিয়া। থাকলে হি হিলা কইলো না, জানে মানে নি বা কও যায়। সারা মানুষ খালি যাইতরা, আইতরা, অনো গিয়া দোয়া কররা, দুরুদ কররা, তারার যেতা কাম আছে, অতা কাম আল্লায় করি দিলার। অত তার বাদে হি কিলা মানতো, অউ কর, অউ একবারে আর গুলি মারি দিছে, মারিয়া কইছে, "না, ইতা যাবা পারে না।" তার তো নাই, তার নাই, এরলাগি পারে না। আচ্ছা, কইন চাই, বউত মানষে হুনছি, হুনি কইন, হনো গিয়া মানষে সইজদা করিলাইন, কুনু মুসলমানে সইজদা করে আপনারা দেখছইন? আপনারা দেখছইন নি কুনু মুসলমানে সইজদা করে নি? মুসলমানে আল্লা ব্যতীত কেউররে সইজদা করতো পারে না, করে না। আল্লা ব্যতীত মুসলমানে অইন্য কেউররে সইজদা করে না। ইগুর মাঝে কুনু মাত নাই। ই হুদ্দা আননেসেসারি মাত এগু তুলো কেনে, বুলে, "অউ গিয়া ইনো সইজদা করিলাইন, এরলাগি আমরা না করি যাইও না।" কেনে, বুলে, "মানুষ গিয়া সইজদা করিলাইন, অউ কইছি, ফালা বাবা, অত গুনাত হামাইও না, যাইও না।" আচ্ছা, কইন চাই, দা দিয়া মানষে, দা গড়াইয়া জীবন বাঁচাইন, কে দা কাম করি খায়, অতা করে, অতা করে, অলা নানি? জি? এখন এক দা দিয়া যুদি এক পাগলে আরক মানুষ কাটিলায়, বাকি মানে দা গড়ানি বাদ দিলাইবা? মাতো না? না। এক পাগলর লগে সইজদা করিলাইছে, এরলাগি কিতা অইলো? বাকি মানে কবরো গিয়া দোয়া করা বাদ দিলাইতা? বাকি মানে গিয়া কুনু বাদ দিলাইতা না। ইতা কি জাত মুসলা আর কি জাত আখল, কিছু আখল যেগু অগু লাগাইও। তো দেখবা তো পাইলাইবায়। অউ কইবা জিয়ারতো যাও, হনো জিয়ারত করলায়, করিয়া পশ্চিমেদি দোয়া করিও। কেনে? বুলে পশ্চিমেদি আল্লার ঘর, দোয়া করলে কবুল অয়। আসরর সময় আল্লার ঘর কিতা পুবেদি আইওয় নি? মাতো না। ফজরর অক্ত আইওয় নি? ইমাম নু ঘুরিয়া পুবেদি ঘুরি যায়। তেউ হুদ্দা হুদ্দি আননেসেসারি, তুমার বিবেক দিয়া কুনু মুসলা দিও না, কিতাব বার করিও। তাহতাবি আলা মারাকিল ফালাহ কিতাবর, হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি আল-হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ওয়াল মুস্তাহাব্বু ফি হালিস সালামে আন ইয়াকুনা লিওয়াজহি ওয়া আন ইয়াস্তামিররা কাযালিকা ফিদ দুআয়ে আফজাল, ওয়া আলাইহি আমালু আম্মাতিল মুসলিমিন।" মুস্তাহাব অইয়া থাকলো, মুর্দার মুখ অইয়া থাকলো পশ্চিমে দিয়া, তুমার মুখ অইয়া থাকলো পুবে দিয়া, অউ গিয়া পড়াশোনা করতা ভাই, ইয়াস্তামিররা কাযালিকা ফিদ দুআয়ে আফজাল, দোয়া করতে অউ হালতর উপরে বরকরার রইতায়, পশ্চিমে দিয়ার ফিরা ফিরি যাইতায় না। আমার অনো এক বেটা প্যান্ট টুন্টালা, দেখলে বেশ একই নায় না। আমারে একদিন সালাম দিয়া কইলো, "আমি এক মিয়া সাবরে পাইলাম, আমার বাজির জিয়ারত করাইছি।" বুলে, "বালা রে ভাই, তা তো।" আমি মনে মনে কইলাম, "ই কথা কয় কেনে?" মনে কয় মিয়া সাবে পয়সা খুজিছইন, এর লাগি কয়। তা কইলাম, "আচ্ছা, তে এর বাদে কিতা অইছে?" বুলে, "জি না, অউ আমি আমার পশ্চিমেদি পিঠ দিছি, পুবেদি মুখ দিছি, আর তাইনও আমার লগে অলা দিছইন, আর দোয়া করতে তাইন পশ্চিমেদি ফিরি গেছইন।" আমি কইলাম, "মামলা তো কর।" তো আমি কইলাম, "তেউ তুমি কিতা করলা?" বুলে, "জি না, আমি আমার হউ মুর্দার মুখেদি দোয়া করছি।" দোয়া করিয়া তানে জিগাইলাম, "মিয়া সাব, একটা জিগাইতাম।" বুলে, "কিতা?" বুলে, "অউ আপনে আমার বাজির বায়দি ফিরিলায়, ফিরিয়া পড়াশোনা করলায়, বাজিরে কিতা কইলায়? আর দোয়া কইতে পশ্চিমেদি ফিরিয়া আল্লারে কিতা কইলায়, থুড়া কও না।" বুলে, "হেক বেটা, আম মানুষ তুই অততা মাতস কি? আর কসান অগু আম নি? হ্যাঁ? এগু আম না। ও হাব্বইটা আম, কাঁঠাল, যত জাত ফল আছে সারা।" হ্যাঁ? তানে কইছে বুলে, "ইবাদি ফিরিয়া কইলায়, আমার বাজির লগে মাতিলায়, পশ্চিমেদি ফিরিয়া আল্লার লগে মাতিলায়, অউ কিতা কারে কইলায় হুনি না।" অউ এটা অইলো মাত, কইবা পশ্চিমেদি মুর্দার ইবাদি দোয়া করলে মুর্দার গেছে সওয়াব অয়। ওবা জনাজা যে সময় পড়ো, মুর্দা ইগু আগে থাকে না নি? আল্লাহু আকবার কইয়া কইতায় আল্লারে, মুর্দারে নি, ইগু আগে কি হরাও? আগে কি হরাও? যত বেআখলি আছে, সারা বেআখলি আইজকাল কুনু মেসাব অকলর টাইন ধরছে। যার জানে যেতা কয়, অউ অতা খালি বেজান কইবা, আর কুনু মাত নাই। অউ কইয়াও আপনার এখান কই দিলা, আর কইয়া কইলা, অউ ইখান আমরা কিতাবো পাইছি, আগর আমল ইতা আছলো না। হ্যাঁ, এখন ইতা আপনার আমরা তুকাইয়া বার করি, আর ই অলা তুকাইয়া বার করতা তাই নাই। আর কইতরা আগর আমল ইলিম কম আছলো। দেখছো নি আগর বেটিন্তে নমাজো লাগিয়া হারলে বেটা আইতো, আইয়া পানি চার, পানি খানো, কি বদনা খানো, কলম খানো, বেটিয়ে কিতা করলি, আত দি দেখাই দিলি। অউ, অলা না। এর বাদে বেটা এখন খানো রে, ইখান কলম নি, বেটিয়ে করি। কইন চাইন, অতা নমাজ অর নি? তুমি বেওকুফে হুনিয়া কইলায় বুলে, "না, নমাজ তো।" বুলে, "অতা আছলো আগর আমলি নমাজ। এখন অলা করইন নি মাইনষে?" বুলে, "জি না।" বুলে, "তেউ দেখো, ওবা কুন্তাও জানো না তুমি, বার করি চাইও বুখারী শরীফ।" বুখারী শরীফর মধ্যে আনছইন হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা একদিন হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরো গেলা, গিয়া দেখইন কিতা বুলে, আল্লার হাবিব উবাত নমাজো, হযরত আয়েশা উবাত, কইলা, "মা শানুন নাস, কিতা অইছে, মানু উবাত কি?" অউ সময় হযরত আয়েশা সিদ্দিকায় আঙ্গুল দি দেখাইছইন, "আসমানেদি চাও।" অউ তাইন চাইলা, চাইয়া কইলা যে গন্নায় ধরিলাইছে। অউ তাইন উঠিয়া কইলা, হযরত আসমা, "আয়াতুন।" কইতে হযরত আয়েশা সিদ্দিকায় কল্লা জড়াইলা, আগর আমলি বেটির অইছে নি, মিলছে নি? মিলছে নি? হ্যাঁ, দুমালু আনিয়ার করায়। এইটা কোনো একটা মাত নি রে, আল্লাহর নমাজ ওলা করো, নলা করো। ইটা কি জাত মাত? ইটা কি জাত মাত? মাতুর তো গুণ বেটিন্তর আগর আমলি যেতা মাইনষে যেতা করছইন, ইগু তো ঠিক হিসাবে করছইন। এখন তুমি খালি করা ইলিম বাড়ে, ইলিম বাড়ে। আর আপনারা মাসুম বাজারো আপনার 10 মন আলু আইছে, 1 মন বিকি গেছে, ক মন রইছে? 9 মন। তুমি বাছিয়া বালা করি আনছো, খুব বালা করি চাইছো, চাইয়া আনছো, আনিয়া রইতায়, বাদর দিন বন্দ গেছো গিয়া, বিছরাত গিয়া, হবাড়ির বেটারে করায়, আস্তা বাজার বাছিয়া ঠাকুর আইজ আলু আনছি রইবার লাগি। কথা মিছা নি? 9 মন রইছিল, তুমি বাজার বাছিয়া আনছো না নি? বাছিয়া আনি তো করায়। কিন্তু ও বেওকুফ, তুমার বুঝা উচিত নায় নি? 10 মনো গিয়া 1 মন বেটায় নিছে গিয়া, আর বাছ খারা 9 মন ফালাই গেছে, অগুইন থাকি বাছিয়া আনরায়, আর বড় বড় মাত দেরায়। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু।